ยินดีต้อนรับเข้าสู่รายการกรรมลงทัณฑ์ กับแม่วัน ณัฐติกา วิบูลย์ศิลป์ เช่นเคยค่ะ มื้อนี้แม่วันสิมาเล่าเรื่อง เลี้ยงผีจนลืมแม่ พวกเจ้าเคยได้ยินบ่ เลี้ยงพ่อเลี้ยงแม่ สิมีแต่ความเจริญ แต่ถ้าเลี้ยงผิดอย่าง สิมีแต่ความฉิบหายเด้อพี่น้อง เรื่องมื้อนี้มันเกิดขึ้นกับนวล แม่ค้าขายของออนไลน์ที่ฮอตฮิตในยุคนี้ค่ะพี่น้อง นวลเป็นคนขยันค่ะ แต่สิ่งหนึ่งที่คนในหมู่บ้านบ่ฮู้ก็คือ ที่ป่วยนอนติดเตียงอยู่บ้านเลย ช่วงที่นวลอยากรวย อยากมีหน้ามีตา อยากมีชื่อเสียงโด่งดัง เพิ่นก็เลยให้กุมารทองมาเลี้ยงตัวหนึ่ง หมอธรรมก็เลยบอกว่า ถ้าอยากให้มันขยันเรียกทรัพย์ ให้เลี้ยงมันด้วยของสด ต้องเลี้ยงมันด้วยความโกรธ แฮ่งด่าแฮ่งป้อยแฮง มันแฮ่งเรียกทรัพย์ได้ดี นวลก็เฮ็ดตามนั่นล่ะค่ะ เวลาแม่อยากจะถ่ายหนักถ่ายเบา นวลก็ใช้ความรุนแรงกับแม่ตัวเอง ทั้งด่าทั้งป้อย เพื่อสิเอามาเลี้ยงของ แฮ่งด่าแม่แฮงเท่าใด ยอดขายออนไลน์แฮ่งถล่มทลาย ขายดีปานเทน้ำเทท่า เงินเข้าบัญชีมื้อละหลายแสน แต่นวลก็บ่เคยเหลียวแลแม่ที่นอนป่วยติดเตียงเลย ข้าวน้ำซ้ำปลาก็บ่เคยหาให้แม่ตัวเองกิน ขนาดแม่ตัวเองถ่ายหนักถ่ายเบา คาแพมเพิร์ส นวลก็บ่เคยสิหัวซามาเปลี่ยนให้แม่ มื้อหนึ่งแม่หิวข้าวก็เลยร้องหานวล ตอนนั้นนวลกำลังไลฟ์สดขายของอยู่ ด้วยความโกรธ นวลก็เลยฮ้ายแม่ออกมาแบบนี้ มึงสิฮ้องหาสิแตกหยังกะด้อกะเดี้ย กูกำลังสิรวย มึงนอนตายอยู่หั่นซื่อๆ บ่เป็นติ หุบปากมึงไว้ก่อน กูขายของแล้วก่อน อยากสิแตกอิหยังกูสิไปหาให้กินดอก นี่ล่ะค่ะพี่น้อง คือคำเว้าของลูกสาวที่พูดกับคุณแม่ คนที่ให้กำเนิดเขา จนกระทั่งแม่ของนวลขาดใจตาย แต่มื้อนั้นนวลก็บ่ได้อยู่บ้านดูใจแม่เลยค่ะ บ่ได้ดูดำดูดี ในวาระสุดท้ายของแม่ตัวเองเลย ย้อนว่าคาแต่ไปฉลองรถหรูคันใหม่ของนวล หลังจากที่แม่ตายไปแล้ว ของที่นวลเลี้ยงไว้ มันควบคุมบ่อยู่ค่ะพี่น้อง เพราะว่าบ่มีคนมาคอยให้รังแก บ่มีคนมาให้ป้อยให้ด่า เพื่อเป็นของเซ่นเลี้ยงของที่นวลเลี้ยงไว้ คืนแรก หลังจากเผาศพแม่ของนวลเรียบร้อยแล้ว คืนแรก หลังจากปรากฏว่าได้ยินเสียง เหมือนกับมีคนตำบักหุ่ง กรก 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 มาจากห้องครัว พี่น้อง หลังจากที่นวลได้ยินเสียงตำบักหุ่ง ปก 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 นวลก็เดินไปที่ในครัว ปรากฏว่าเห็นเด็กน้อยคนหนึ่งนั่งอยู่เทิงเคาน์เตอร์ แต่ปรากฏว่าเด็กน้อยบ่ได้ตำบักหุ่งค่ะ ปรากฏว่าตำนิ้วมือคน ปก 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 อยู่ในครกนั่นค่ะ พอนวลสิแล่นหนี ปรากฏว่าประตูก็ปิดดังปึก เปิดบ่ได้ค่ะพี่น้อง ลมพัดเข้ามาทางหน้าต่าง ได้กลิ่นเหม็นสาบเหมือนกับมีซากศพ ด้วยความตกใจ นวลก็เดินกลับไปกลับมาอยู่ในครัวตรงนั้น ทั้งโซซัดโซเซ ทั้งหวาดผวากะทองกัน นวลหันซ้ายหันขวา บัดไปเห็นเงาของแม่เจ้าของ ในมือถือจานข้าวอยู่ มีแต่หนอน แม่เลยถามนวลว่า มึงคือให้กูกินแต่คำด่าคำป้อยแท้ มึงบ่อีตนกูแน่บ่ แต่บ่เป็นหยัง ตอนนี้ถึงคิวมึงแล้ว พอแต่แม่เว้าจบ กุมารทองที่เคยเรียกทรัพย์ก็กลายเป็นผีร้าย โดดเข้าใส่นวลทันที มันบ่ได้ขอเงิน แต่มันค่อยๆ แคะแขนแคะขาของนวลกิน คือกับนวลทำให้แม่ ปล่อยให้แม่เป็นแผลกดทับจนเนื้อเน่าตาย เพื่อนบ้านได้ยินเสียงนวลร้อง ก็เลยพากันฟ้าวพังประตูเข้าไปดู ปรากฏว่าเห็นนวลนอนอยู่กับพื้น ตามแขนตามขามีแต่รอยเด็กน้อยกัด มีรอยแผลเวอะหวะไปหมดทั้งตัว มีแต่ฮอยแข้วเด็กน้อย นวลกลายเป็นคนบ้าเสียสติ แต่ละมื้อบ่นพึมพำว่า แม่ ขอโทษเด้อ ขอโทษเด้อแม่ นวลขอโทษ เงินทองที่หามาได้ ก็เอามาใช้ค่ารักษาจนเบิดตัว บ้านหลังใหม่ก็โดนยึด รถคันใหม่ก็โดนยึด บ่เหลือหยังจักอย่างเลยค่ะพี่น้อง นี่ล่ะค่ะ ผลของการกระทำของนวล หรือการเข้าใจผิดของนวล ที่เข้าใจผิดว่าผีดีกว่าแม่ สำหรับมื้อนี้ ไผที่ยังมีพ่อแม่ให้ดูแล ก็ให้กลับไปดูแลพ่อแม่ของเฮาให้ดี เท่าที่เฮาทำได้เด้อค่ะพี่น้อง ก่อนมันสิสายเกินไปเด้อค่ะ สำหรับมื้อนี้ค่ะ ยายวัน ณัฏฐิกา วิบูลย์ศิลป์ เอามาเป็นอุทาหรณ์สอนใจให้กับลูกๆ หลานๆ เฮาสู่ผู้สู่คน อย่าลืมบุญคุณพ่อแม่เด้อค่ะพี่น้องเด้อ ก่อนสิสายเกินไปค่ะ สำหรับมื้อนี้ ยายวัน ณัฏฐิกาก็ขอสวัสดีค่ะ โอกาสหน้าพ้อกันใหม่ค่ะ เจอกันไปตลอดคือเก่านั่นล่ะค่ะพี่น้อง ขอบคุณค่ะ สวัสดีค่ะ